ప్రభుత్వాన్ని ప్రశ్నిద్దాం, ప్రశ్నించే గొంతుకు సపోర్ట్ ఇద్దాం. ఓట్లాడుగా నీకు వచ్చినప్పుడు గుర్తొచ్చిన రైతులు ఒక్క యూరియా బస్తా కోసం రోడ్లపైన లైన్లు కడుతుంటే గుర్తొస్తలేరా? 15,000 రైతు భరోసా ఇస్తాన్నావు, వచ్చే రైతు బంధు నాపినావు. ప్రతి రైతు ధాన్యానికి 500 బోనస్ ఇస్తాన్నావు. నోటికాడికి వచ్చిన పంట నేల పాలు చేసినావు. ఇంత నష్టపోయినా ఆ రైతు తిరిగి మళ్ళీ వ్యవసాయం చేస్తుంటే కావాల్సిన ఎరువులు అంది అని మీ ప్రభుత్వాలు మాకెందుకు? నిండు గర్భంతో ఉన్న ఆ పంటకి అవసరమైన సమయంలో ఎరువులు అందియకపోతే ఆ పంట ఏమైపోవాలి? పెట్టుబడి పెట్టిన మా రైతన్న బతుకులు బాజార్ల పాలేనా? నమ్మించి ముంచినారే, రైతుకు నరకాన్ని చూపుతుండ్రే. 100 హామీలనిచ్చినారే, ఎంత వేదన పెడుతున్నారే.